มาเกี่ยงไม่กูไม่มาก็กัดบ่อยเว้น ของเราไม่นานๆตุ๊ ดีเป็นนะ ไม่เกี่ยวกับว่าเด้ ของกูสักทีเป็นชิ้นแหละ เพราะนั้นทำไรต้องให้มันรู้กัน เพื่อลูกสาวอยากกันก็มี มีเกียรติ ถึงมึงมันแก่แล้ว ถึงเหี่ยวแดก มันไม่เหมาะสม ไม่เกี่ยวกันเลย คนแก่กับเด็กมาตกสเปคได้กันเพนแล้ว มึงเข้าใจไหม มึงเข้าใจไหม ไม่เกี่ยว อายุไม่เกี่ยวไหม คนแลหน้า ไม่ใช่คนแลบัตรประชาชน เราเวลาเอากันนั้น ใช่บ่รู้เวลาเอาเมียจูบบัตรประชาชนนะ มันไม่เกี่ยวกันนี่ มึงคิดยังไงแต่เพื่อน กูเห็นวัวแปงข้าวเช้าได้กล้วยน้ำว้าหอมกันยัง เจ๊น้อย ร้านนมทอดนั่นแหละ รักกันดีตายปืดตรงเงินไหมลูก อ่าเนอะ แล้วได้ลูกไหม ลูกก็เม็ดมันนั่นนี่ เจ๊น้อย ในนมมันนี่ มันกินไหมนั่นในลูกก็ กูกลีดีตายกินนมหรือปอบลูกก็ รวยรวย คนเราพอดีมั้ง ไม่เกี่ยวนี่ นางเอกที่ได้ปลือกับใบตอง อ้าว แล้วมึงคิดได้มากเพื่อน มึงคิดนมจีนทำไมถึงได้กับน้ำแข็ง น้ำเกี๊ยวแล้วมันไอ้นั่นโกกันแล้ว ใครว่าโกน่ะ ก้อนปลือ นมจีนอยู่แห้ง น้ำแข็งอยู่แห้งได้กันปลือ กูตำอะไรที่นมจีนตำจากอะไรได้ นมจีนตำกับแป้งข้าวเจ้า ข้าวเจ้าปลูกแค่ไหน ในนา ไอ้ตึงน้ำแข็งนมจีนตำกับปลาเลย ปลาแดง อยู่ไหน ในเล คนตาทองกันนั้น ไอ้หนึ่งอยู่ในเล ไอ้หนึ่งอยู่ในนา ทำไมก็มาเข้ากันในหม้อล่ะมึงเลยนะ ฮะ มันไม่แน่นี่ อัน งอแล้ว ไม่เกี่ยวกับบ้าไปดิ จำมันแต่คนเรามันปานนั้นแหละ กูมายกขึ้นว่าเช้า กูไปนั่งดู เจ๊น้อย หน้าโรงเรียนนู่นแหละ โรงเรียนมัธยมไปนั่งทุกวันแหละ นั่งจอย แลขาอ่อนกูเลยเพื่อน กูเจ้คืนไม่ได้นอน แต่ได้แลขาอ่อนกูเควินเลย ชอบแลขาอ่อน แลขาอ่อนไม่ต้องไปโรงเรียน ไปร้านกองแดน ลุยขาอ่อนหัวตื้อขี้มิ้น กูแทงตายโหงหลาน แรงไม่ให้เกียรติเลย มันไปเหลืองในหนูกำบาด จริง ไปนั่งทุกวันนะโรงเรียน ไปทุกวันนะ ไประโดดไปนั่งทุกวัน พิมพ์นามบัตรเรียบร้อย ผาทองคลองแดน ตัวแทนให้เช่ารถแมคโคร รถบัม รถดำทุกชนิด อย่างขี้กัน ไม่พิมพ์หนุกกูนี่ อ๋อ ให้โรงพิมพ์ไม่ว่า แล้วมันจ้างนี่เพื่อน ใครมันเสิร์ฟว่าอย่างจะโดดไม้ไปพิมพ์ บ้าเลยมันกับกูเลย กูพิมพ์แล้วกูไปโปรยตังไว้หน้าโรงเรียนให้เด็กเห็นว่ากูรวย เข้าใจไหม กูนักเลงตรวจทรัพย์ทุกวันเย็นกว่าเหรอ เป็นไงตอนนี้แมคโครคันโน้นที่เสียซ่อมแล้วอะ ดูแลเด็กไปทำงานให้พร้อมด้วยนะ อะไรไม่มีเวลาเดี๋ยวเถ้าแก่จัดการเลย โอเค มีอะไรบอกเฮีย แรงกับคอย แรงแต่กูนะ ไอ้มันจะริดไรความสุขกูนู บ้าเดินหน้าเนี่ย อีเชื่อไหมแกวันนั้นกูนั่งแรงตรวจทรัพย์ ตั้งแต่วันเที่ยงจนถึงค่ำเลย เด็กนักเรียนนะเด่นกูมันตามเลยมันแบบ โอ้ เก่งจัง ตรวจทรัพย์ตื่นไม่เม็ดเบ็ดเลย เม็ดเบ็ดร้อย อย่างแม่งกูปลอกเปล่า อ๋อ ปลอกเปล่า ความสุขกี่ไร อย่าไปไปไหนนอน ร้อยจริง ไม่แน่นั่น ไม่แน่นั่น ชีวิตได้คนกูตัวเดียว ก็ป้าได้เด็กกล่องแดนละคน ตัวเด็กตาเข็นเนี่ยเหลือนุกแหละ มึงอีหยัง พระแม่วัยรุ่นตัวไปตายโหง เคยว่าวัยรุ่นตีนี้กับกูมันเป็นห่วงเพนแหละ เด็กเดียวกูเดินไปเหยียบตีนมัน พอกูเหยียบตีนมันเป็นห่วง มันชี้หน้ามันว่ามึงระวังตัวให้ดีนะ เอาลูกเอา ไม่ห่วงมันนี่เตือนกูซอยอะ เอาลูกเอา เพื่อนนี่ต่อยอะไรอย่างบ้าเลย เปรตโย เปรตไอ้ตอง เนี่ยแรงนะคนการ์ตูนนี่ ใครการ์ตูนน่ะ มึงนั่นแหละ แข่งแต่มึงนะเหยียดแหม อย่าด่าหันนายก ไม่เกี่ยว ก็เลยจะเดล เอาละ ไม่รู้ใจ คุมดันล่ะ อันไหนโทษกูไม่ตืบแต่กระบุญแล้วอะ จอย ยืมเบียร์กู 500 เหยียดแหมไม้ลบเป็นมาม่าสองห่อ ยืมเบียร์ 500 ให้ลบเป็นมาม่า มันโต๊ะบ่ดอยอะ ผิดแต่มึงนั่นแหละ มึงจ่ายเองเว้ย มึงว่ายืมได้เบียร์ แต่ว่าต้องให้ไวๆ เอาเลยเลย เอาจากหน่อยแล้วก็กันแต่งแต่องค์จริงกว่าบ้าน ไอ้แก้วเนี่ยห้าม เดี๋ยวห้ามบ่ดอย พี่นุ้ยได้มาหลายประเทศครับ ได้แล้วพม่า ได้แล้วญี่ปุ่น เกาหลี ผู้หญิงที่สวยที่สุดแพ้อิสลาม อิสลามนี่สวยเหรอครับ สวยครับ ตาคม